안녕하세요. 태양에너텍입니다. 오늘은 대성하이원의 신제품 설명드리겠습니다. 좌측의 2구는 1130W의 소비전력, 우측의 2구는 1160W의 소비전력, 동일한 크기 1929 차이입니다. 시원한 바람이 나오는 내비구입니다. 회전하여 원하는 부분 집중 냉방이 가능합니다. 뜨거운 열기는 위쪽으로 나가고 원하는 방향으로 배출 가능합니다. 자바라를 연장하여 바깥으로 배출하시면 더 시원하게 사용하실 수 있습니다. 이동식 에어컨이기 때문에 바퀴가 달려있어 이동이 편리하고 필터 청소는 초간편으로 사용 전후 가볍게 털어주시거나 물 세척 가능합니다. 국내 최초 터치 스크린으로 냉방, 통풍, 제습 기능 선택하실 수 있습니다. 자가신발 시스템으로 물리움을 최소화하였고 남은 음식수는 물탱크를 비워주시거나 호스를 연결하여 배수하시면 됩니다. 실속형으로 기존 제품보다 사이즈가 작아져서 좁은 장소도 편하게 사용 가능합니다. 30년 경력 냉난방기 전문가가 자신있게 추천합니다. 전화 주시면 빠른 상담 무료 견적 가능합니다. 감사합니다.